హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు షణ్ముఖ టాక్స్. ఈరోజు స్వీట్ కార్న్తో చాట్ ఎలా చేసుకోవాలనేది చూద్దాం ఫ్రెండ్స్. ముందుగా మనం స్టవ్ వెలిగించి ఒక ప్యాన్ పెట్టుకుని దాంట్లో ఫుల్గా వాటర్ వేసుకోవాలి. మనం ఎంతైతే కార్న్ బాయిల్ చేయాలనుకుంటున్నామో అంత వాటర్ వేసుకోవాలి. సో మనం వాటర్ వేసుకున్నాం కదా, ఇప్పుడు నేను ఆల్రెడీ కార్న్ని ఫుల్గా ఒలిచి పెట్టుకున్నాను. ఆ కార్న్ అంతటిని దీంట్లో వేసేసుకుంటున్నాను. మినిమం 10 మినిట్స్లో అయిపోతుందండి. హై ఫ్లేమ్ మీద పెట్టుకుంటే మనం ఇప్పుడు త్వరగా అయిపోవడానికి లిడ్ పెట్టుకుంటే చాలా త్వరగా అయిపోతుంది. సో నేను లిడ్ క్లోజ్ చేసి పెట్టేసుకున్నాను. ఆల్మోస్ట్ డన్ అండి, అయిపోయింది, ఉడికిపోయింది, బాగా బాయిల్ అయిపోయింది కదా. ఇప్పుడు ఈ స్వీట్ కార్న్ని మనం స్టవ్ కట్టేసి వాటర్ అంతా మనం వేరు చేసేసేటట్టుగా మనం వేసుకోవాలి. ఈ స్వీట్ కార్న్లో ఎక్కువగా విటమిన్స్, మినరల్స్, అలాగే విటమిన్ సి ఎక్కువగా ఉంటుందండి. అలాగే ప్రెగ్నెన్సీ లేడీస్ తింటే చాలా బాగుంటుంది, పుష్కలంగా ఉంటుంది. పెద్దవాళ్ళు అయితే హార్ట్ డిసీజెస్ ఉన్న వాళ్ళు తినటం వల్ల చాలా మంచిదండి. సో మనం వాటర్ అంతా వేరు చేసేసుకున్నాం కదా, ఇప్పుడు ఒక మిక్సింగ్ బౌల్ తీసుకోవాలి. మిక్సింగ్ బౌల్లో ఆల్రెడీ మనం ఈ బాయిల్ చేసి పెట్టుకున్న కార్న్ అంతటిని వేసేసుకోవాలి. ఇప్పుడు ఒక చిన్న కప్ సన్నగా తరిగి పెట్టుకున్న ఆనియన్స్ వేసుకోవాలండి. అలాగే ఇంకో చిన్న కప్ చిన్నగా కట్ చేసి పెట్టుకున్న టొమాటో ముక్కల్ని కూడా మనం వేసుకోవాలి. అలాగే బాగా చిన్నగా చేసుకోవాలండి. పచ్చిమిరపకాయ ముక్కలు మనకి పంటికి తెలియకుండా ఉండాలి. సో నేను అలాగే రెడ్ చిల్లీ పౌడర్ 1 టేబుల్ స్పూన్ వేసుకున్నాను. స్పైసీనెస్ ఇంకా కావాలనుకుంటే మీరు ఇంకో 2 టేబుల్ స్పూన్లు యాడ్ చేసుకోవచ్చు. అలాగే చాట్ మసాలా కూడా నేను 1 టేబుల్ స్పూన్ యాడ్ చేసుకున్నాను. అలాగే టమాటో సాస్ అండి, నేను 2 టేబుల్ స్పూన్లు యాడ్ చేసుకున్నాను. మీకు స్వీట్నెస్ కావాలంటే ఇంకా వేసుకోవచ్చు, ఇష్టం లేని వాళ్ళైతే మానేయచ్చు. అలాగే తగినంత సాల్ట్ కూడా యాడ్ చేసుకోవాలి. పచ్చిమిరపకాయల బదులు మీరు చిల్లీ సాస్ కూడా వేసుకోవచ్చు అండి, బాగుంటుంది. నేను చిల్లీ వేసేసాను డైరెక్ట్గా. అలాగే నిమ్మకాయ స్వీట్ చేసుకోవచ్చు. మీకు పులుపు కావాలనుకున్న వాళ్ళు ఇంకా ఎక్కువ వేసుకోవచ్చు, చాలా బాగుంటుంది. సో ఇప్పుడు మనం దీన్ని బాగా మిక్స్ చేసేసుకుందాం. చాలా బాగుంటుందండి. ఈవినింగ్ టైం స్నాక్ కింద అయితే సూపర్గా ఉంటుంది. పిల్లలు పెద్దలు అందరూ చక్కగా ఈవినింగ్ టైం ఇంట్లోనే ఉన్నారు కదా ప్రజెంట్, అండ్ చక్కగా సరదాగా తినచ్చండి. ఎంత తిన్నా తినే కొలది తినాలనిపిస్తుంది ఈ స్వీట్ కార్న్ చాట్. అలాగే పెద్దవాళ్ళు తినటం వల్ల చాలా బాగుంటుందండి ఇది. అలాగే కోలన్ క్యాన్సర్ ఉన్న వాళ్ళు కూడా తినటం వల్ల చాలా బాగుంటుందండి. వాళ్ళకి ఇమ్యూనిటీ పవర్ అనేది చాలా బాగా ఉంటుంది. అలాగే ఈ స్వీట్ కార్న్ తినటం వల్ల కొలెస్ట్రాల్ కూడా తగ్గుతుందంట బాగా. మనం ఇప్పుడు ఎక్కువగా దొరుకుతుంది కదా ఈ స్వీట్ కార్న్ని మార్కెట్లో. మార్నింగ్ టైం దొరికిన వాళ్ళు తీసుకుని దీన్ని ఇలా చేసుకుని తినండి, లేదంటే డైరెక్ట్గా తినేవాళ్ళు కూడా డైరెక్ట్గా తినండి. కొలెస్ట్రాల్ తగ్గుతుంది, అలాగే హెయిర్కి, స్కిన్కి కూడా చాలా మంచిదండి. సో మనం డిష్ అవుట్ చేసేసుకుందాం. చాలా టేస్టీగా ఉంటుందండి. సో చూసారు కదా ఫ్రెండ్స్, స్వీట్ కార్న్ చాట్ ఎంత సింపుల్గా అయిపోయిందో. మీకు కానీ ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి ఫ్రెండ్స్, అలాగే షేర్ చేయండి. అలాగే మా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. ఫర్దర్ నోటిఫికేషన్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.